아래에서부터 공개할게요. 네. 자, 저는 이리에 씨를 그렸고요. 여러분들 보여주세요. 엄청 형은 안 돼요. 아, 본인 안 돼요. 잠깐 봤는데 완전 똑같아요. 진짜 똑같아요. 오늘 보여드리고 진짜 무서워. 일단 무서워. 밀이 그 뭐냐 얼굴이 되게 작잖아요. 그걸 표현해봤어요. 되게 잘 그렸지 않나요? 무서워. 뭐야 왜 이래? 약간 삐에로 같아. 네. 와 대박. 감사합니다. 현상금이. 소리 작아져가지고. 저거. 너 뜨겁다. 진짜 뜨겁다. 자, 그럼 이제 각자 일어나세요. 현웅 형. 네. 경찰 일어나세요. 자 마피아 볼게요. 잠시만 리에 씨더 숙여주세요. 리에 씨 아예 숙여. 소리가. 자. 이게 뭐야? 마피아는요 그만할게요. 말이 너무 많이 했기 때문에 투표 그냥 바로 하겠습니다. 나 하나, 이해했어. 자 라스트 할게요. 자 하나 둘 셋. 주세요. 자 진행해 주세요. 네. 내가 나를 살렸나요? 어. 오. 그래서